बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के लाडले और प्यारे बच्चों को बेहद की माँ का दिल से ढेर सारा याद, प्यार और नमस्ते। आज मैं कुछ विशेष मन की बात बच्चों से करना चाहती हूँ। साकार में तो साकारी बच्चों ने माँ को देखा, माँ को सुना और प्यार भी लिया, प्यार दिया भी। लेकिन जो बेहद की कला के बच्चे हैं, अनंत अनंत पीढ़ियों से ऊपर माँ से लेके और एक छोटे से यूनिट तक जो बच्चे हैं, उन्होंने साकार में माँ को देखा नहीं, प्यार लिया नहीं, सुना भी नहीं। तो आज मैं विशेष तरह से सभी जो बेहद के हैं या हद के, जो हद में रहते हैं साकार में, सभी बच्चों के लिए कुछ विशेष योग करना चाहती हूँ और बच्चों को बताना चाहती हूँ कि शायद इस योग से बेहद की पावर आत्माओं में आ जाए, बेहद की आत्मा में बेहद की पावर आ जाए। और वो पावर इतनी जबरदस्त चुंबकीय शक्ति वाली होगी जिससे योग इतना मजबूत होगा कि योग को भूलना मुश्किल लगेगा। ऐसी अवस्था बच्चों की, बेहद के बच्चों की जो साकार में है, उनकी भी बनेगी, जो मुझे लगता है। क्योंकि जो भी मैं कुछ बोलती हूँ तो बापूजी के जो संकल्प होते हैं उनके आदेश के हिसाब से ही मैं, वो करवाने वाले करवाते हैं, छोटे राम जी करवा लेते हैं, बेहद के दादाजी करवा लेते हैं। तो आज मैं जो योग बताने जा रही हूँ वो विशेष सभी बच्चे जो बेहद के ब्रह्मांडों में अनंत अनंत पीढ़ियों में, अरबों खरबों पीढ़ियों में जो बच्चे बैठे हैं, वो तो साकार में माँ को ना देखा उन्होंने, ना सुना, तो कम से कम अब मेरी आवाज सुनेंगे। बाद में तो कोई देख नहीं पाएगा क्योंकि माँ का जो अस्तित्व है वो तो खत्म होने वाला है, माँ का अस्तित्व नहीं रहेगा ऊपर जाने के बाद। तो इनके भाग्य में जो है कम से कम साकारी माँ की आवाज इनके कान में पड़ेगी तो खुश होंगे। तो आज मैं जो योग करने जा रही हूँ इनके बारे में भी है और जो हद में साकार में बच्चे हैं इनके लिए भी, सभी के लिए बेहद के बेहद का योग है। अलग तरीके से बेहद की परम शांति, बेहद के बापूजी परम शांति, बेहद के नीलू दीदी को परम शांति, बेहद के पीएम को परम शांति, बेहद के छोटू राम जी को परम शांति, बेहद के नानू राम जी को बेहद की पावर से भरी हुई सभी को परम शांति। उसके बाद जो 9 लाख की दादी जी है बा, उनको भी परम शांति, बेहद की परम शांति, नानू राम जी को परम शांति। 108 जो आत्मा है, चाहे वो साकार में है या आकारी है, उनको भी बेहद की परम शांति।
1000 आत्माएं, चाहे वो साकार में भी है और अकार में भी है, उनको भी बेहद की प्रकाश से भरी हुई परम शांति। 16000 आत्माएं, इनको भी बेहद की कला की परम प्रकाश से भरी हुई बेहद की परम शांति। 9 लाख आत्माएं, बेहद की परम शांति, बेहद के परम प्रकाश से भरी हुई बेहद की परम शांति। बेहद की परम प्रकाश मतलब बेहद की एनर्जी, बेहद की शक्ति, बेहद की चुंबकीय पावर, इससे भरपूर बेहद की परम शांति। फिर 2 करोड़ आत्माएं, इनको भी परम शांति, इनको भी बेहद की कला का प्रकाश भरा हुआ परम शांति। 33 कोटि देवताएं, 33 कोटि आत्माएं, इनको भी बेहद की कला का, बेहद का पावर से भरी हुई बेहद की परम शांति। अनंत अनंत खरबों पीढ़ियों से जो भी ब्रह्मांड है, अनंत अनंत ब्रह्मांड है, सभी को बेहद की परम प्रकाश से भरी हुई परम परम महाशांति। जितनी भी विश्व के अंदर आत्माएं हैं, सभी को परम शांति। जो हमारे मल्टीवर्स, ऐसे अनेकानेक मल्टीवर्स और भी हैं, सभी को बेहद की परम प्रकाश से भरपूर परम शांति। वायुमंडल में जो भी आत्माएं हैं, चाहे आकारी, निराकारी, साकारी, सभी को बेहद की कला की भरी हुई परम शांत। छोटे से छोटे यूनिट में भी बेहद के प्रकाश से भरी हुई बेहद की परम महाशांति। सभी को बेहद की, जितने भी अनंत अनंत अनगिनत जितने भी ब्रह्मांड हैं, सभी के अंदर बेहद की परम परम लाइट से भरी हुई, प्रकाश से भरी हुई परम शांति। बेहद के महासागर के अंदर सभी आत्माओं को, सभी जो हद की आत्माएं, जो भी हद की दुनिया, जहां जहां भी हद की दुनिया है, सभी को बेहद के सागर के अंदर परिवर्तन होना है, बेहद के घर में जाना है, इस शरीर को, इस 5 तत्वों को परिवर्तन करके और बेहद के महासागर, जहां महासागर है, बेहद के दादाजी, अल्माइटी अथॉरिटी की शक्ति है, पावर है, वहां सभी को समाना है। ऐसी पावर सभी बच्चों के अंदर आत्मा में आएगी, जो सभी आत्माएं बेहद के कला के परम धाम में
अपने मूल स्वरूप में मूल स्थान पर स्थित हो जाएगी। परिवर्तन बस होने ही वाला है। निश्चय बुद्धि वैजयंती, जिनको बेहद की आत्माएं, जो परम प्रकाश अपनी आत्मा में भर रहे हैं, परम प्रकाश बढ़ने से हमारा सूक्ष्म शरीर वो भी परम प्रकाश से भर जाएगा, और हमारा जो शरीर है पांच तत्वों का वो भी परम प्रकाश में परिवर्तन हो जाएगा। तो आज मैं जो ये योग बता रही हूँ, इसीलिए बता रही हूँ कि जो आत्माएं मुझे मिल नहीं पाएंगी, शायद मिल पाए, बापूजी की मर्जी है, तो जो आत्माएं साकार में नहीं देख पाई, उन आत्माओं को भी बेहद के बेहद की परम प्रकाश से भरपूर बेहद की परम शांति, बेहद के बेहद की परम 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 शांति। बेहद परिवार मनाको ఆత్మిక సోదరి సోదరులకు మా చెప్పినటువంటి దివ్య సందేశము ఇప్పటి వరకు మీరు విన్నారు. దాని యొక్క తెలుగు అనువాదము బేహద్కే బేహద్ పరంపరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. బేహద్ అపురూపమైనటువంటి ప్రియమైనటువంటి పిల్లలకు బేహద్ మా యొక్క హృదయపూర్వకమైనటువంటి ప్రీస్మృతులు మరియు నమస్తే. ఈరోజు నేను మీకు విశేషంగా నా మనసులోని మాటలను పిల్లలతోటి చెప్పాలనుకుంటూ ఉన్నాను. సహకారంలో మరి సహకారంగా ఉన్నటువంటి పిల్లల్ని మా కొంతమందిని చూశారు, మా మాటలు వింటూనే ఉన్నారు, ప్రేమను తీసుకున్నారు, ప్రేమను ఇచ్చారు. కానీ ఎవరైతే బేహద్కే బేహద్ కళల పిల్లలు అనంత అనంత వంశావళి పైనుండి ఇక్కడకు వచ్చినటువంటి పిల్లలు, ఒక చిన్న యూనిట్ వరకు ఉన్నటువంటి పిల్లలు మరి సాకార రూపంలో మాని చూడలేరు, ప్రేమను కూడా పొందలేరు. కొంతమంది అయితే వినను కూడా వినరు మా మాటలు. నేను విశేషించి ఈరోజు బేహద్దు నుండి హద్దులో వరకు ఉన్నటువంటి సాకారంగా ఉన్న పిల్లలందరికీ కూడా ఓ చిన్న యోగం యొక్క మెసేజ్ని, విశేషమైనటువంటి యోగము గురించి చెప్పాలనుకుంటూ ఉన్నాను. పిల్లలు కూడా తప్పకుండా ఈ యొక్క బేహద్ యోగంతో బేహద్ పరివారం ఆత్మల్లోకి వచ్చేస్తారు. బేహద్ ఆత్మలు బేహద్ పవర్ని కలిగినటువంటి వాళ్ళు. ఈ పవర్ ఎంత జబర్దస్త్ అయస్కాంత శక్తి కలిగింది అంటే, దీనితో యోగం చేస్తూ ఇలా యోగం చేస్తూ ఉంటే ఇక ఆ పవర్ని, ఆ యొక్క అనుభూతిని మర్చిపోవటం కష్టం. ఎలాంటి స్థితి బేహద్దు పిల్లలకు ఉన్నదో సాకార రూపంలో, అలాంటి స్థితిని అందరూ కూడా పొందాలి. దానికోసమే, అనుభూతి కోసం, ఆ పవర్ కోసం మే భూమి మీదకి వచ్చాం అని మనందరికీ కూడా కనిపిస్తూ ఉంటుంది. ఎందుకంటే నేను ఏదైతే చెప్తూ ఉన్నానో అది బాపూజీ ఇచ్చినటువంటి సంకల్పంగా భావించండి. వారి యొక్క ఆదేశానుసారంగానే నేను చెప్తూ ఉన్నాను. చేసేది చేయించేది అంతా బాపూజీనే, చోటూరాం బాబుజీ కూడా చేయిస్తూ ఉన్నారు, బేహద్ దాదాజీ కూడా చేయిస్తూ ఉన్నారు. ఈరోజు నేను ఏదైతే యోగం గురించి చెప్పాలనుకుంటూ ఉన్నానో అది విశేషించి బేహద్ పిల్లలకు, అనంత కోటి బేహద్ మరి బ్రహ్మాండాలు ఎన్నైతే ఉన్నాయో, బేహద్ వంశావళిలు అనంత అనంత వంశావళిలు, అరబం కరబం వంశావళిలో ఎవరైతే పిల్లలు కూర్చున్నారో వాళ్ళందరూ కూడా మాను
సాకారంగా చూడలేరు, మా మాటలు వినను లేరు. కనీసం నా యొక్క ఈ యొక్క ధ్వని మాట సంకల్పం భూమి మీద ఉన్నటువంటి వారందరికీ అందాలి అని నేను ఈ మెసేజ్ యూట్యూబ్ ద్వారా ఇస్తూ ఉన్నాను. తర్వాత ఎవరు చూడవచ్చారు, ఎవరు చూడగలరో నేనేమీ చెప్పలేను. ఎందుకంటే బేహద్దు స్థానానికి వెళ్ళిపోయిన తర్వాత, అనగా బేహద్దుకే బేహద్దు కళల పరంధామానికి వెళ్ళిన తర్వాత, మీ బేహద్దు మా యొక్క అస్తిత్వం అనేది కథమైపోతుంది. అనగా బేహద్దు లైట్ స్వరూపంలో ఉన్న లైట్ హౌస్కి మైట్ హౌస్గా అవుతుంది. లైట్ జ్యోతి పరమేశ్వరుడైన పరబ్రహ్మ పరమేశ్వరునికి బేహద్దు ఆల్మైటీ అధార్టీ యొక్క పరమ శక్తిగా, బేహద్దు శక్తిగా, కవచంగా, బీజ రూపంగా అయిపోతుంది. అనగా ఆల్మైటీ అధార్టీ నిరాకారి రూపం లైట్ అయితే ఆ లైట్కి మైట్గా అయ్యి రక్షణ కవచంగా, అనగా పవరు అటు ఇటు వెదజల్లకుండా బయటికి వెళ్లకుండా మైట్ లాగా ఉండేదే బేహద్దు మా. అనగా ఆమె సంపూర్ణ బీజ రూపీ స్టేజ్లో మా బాపు కంబైన్డ్ స్వరూపంలో నిరాకారి స్టేజ్లో బేహద్దుకే బేహద్దు కళల పరంధామంలో ఉంటారు. మరి ఇప్పుడు కనీసం తక్కువలో తక్కువ సాకార రూపంలో ఉన్నటువంటి వాళ్ళు మా యొక్క ధ్వని వింటూ ఉన్నారు. ఇక్కడ ఇంకా భూమి మీద రాని పిల్లలు 16,000లోకి వచ్చేవాళ్ళు, 9,00,000లోకి వచ్చేవాళ్ళు, వాళ్ళకు కూడా అందాలి అని నేను ఆ సాకార పిల్లలకి మెసేజ్ ఇస్తూ ఉన్నా. దీనికోసం బేహద్దుకే బేహద్దు యోగం ఈ విధంగా చేయండి. బేహద్దుకే బేహద్దు పరమశాంతి, బేహద్దు బాపూజీకి పరమశాంతి, బేహద్దు నీరు దీదీకి పరమశాంతి, బేహద్దు పిఎంకు పరమశాంతి, బేహద్దు చోటూరాం బాపూజీకి పరమశాంతి, బేహద్దు నానూరామ్ జీకి, బేహద్దు పవర్ నుండి ఉన్నటువంటి ఆత్మలందరికీ కూడా పరమశాంతి. తర్వాత 9,00,000కు నిమిత్తమైన దాదీజీకు బాకు కూడా పరమశాంతి, బేహద్దు పరమశాంతి, నానూరాంజీకి పరమశాంతి. ఎవరైతే 108 మంది ఆత్మలు ఉన్నారో, భలే వాళ్ళు సాకారంగా ఉండని, కొందరు ఆకారంగా ఉండని, ఆకారీ రూపంలో ఉండని అండి, వారందరికీ కూడా బేహద్దుకే బేహద్దు పరమశాంతి. 1,008 మంది ఆత్మలు ఎవరైతే సాకారంగా మరి ఉన్నారో, ఆకారీ రూపంలో కొద్దిమంది ఉన్నారు, వారికి కూడా బేహద్దుకే బేహద్దు ప్రకాశంతో నిండినటువంటి పరమశాంతి. 16,000 మంది ఆత్మలకి బేహద్దుకే బేహద్దు కళల పరం ప్రకాశంతో నిండుగాక, బేహద్దుకి పరమశాంతి. 9,00,000 మంది బేహద్దుకి ఆత్మలకు కూడా బేహద్దు పరమశాంతి, వారిలో కూడా బేహద్దు పరం ప్రకాశము పూర్తిగా నిండి ఉండాలి, బేహద్దు పరం మహాశాంతి. బేహద్దుకే బేహద్దు ప్రకాశము, బేహద్దు పరం ప్రకాశము, బేహద్దు ఎనర్జీ, బేహద్దు శక్తి, బేహద్దు అయస్కాంతం యొక్క పవరు. దీనితోటి నిండిపోవాలి ఆత్మలందరికీ, నిండి ఉన్న ఆత్మలందరికీ కూడా బేహద్దు పరమశాంతి. ఇక 2 కోట్ల మందికి కూడా పరం మహాశాంతి. బేహద్దుకే బేహద్దు కళల ప్రకాశంలో ఉన్నటువంటి ఆత్మలకి పరం మహాశాంతి. 33 కోట్ల దేవతలకి, వారికి కూడా బేహద్దు కళల బేహద్దు పవరు నిండి ఉన్నట్టు ఉండాలి అని బేహద్దు పరమశాంతి చెప్తూ ఉన్నా. అనంత అనంత్ కరభూం అరభూం మిలియన్ ట్రిలియన్ వంశావళి నుండి ఏదైతే బ్రహ్మాండాల నుండి
వచ్చినటువంటి ఆత్మలు కానివ్వండి, అక్కడ ఉన్నటువంటి ఆత్మలందరూ కానివ్వండి, బేహద్దు పరం ప్రకాశంతో నిండిపోవాలి. నిండి ఉన్న ఆత్మలకి పరం పరం మహాశాంతి. ఎంతగా ఎవరైతే విశ్వం లోపలికి వచ్చారో, బాపూజీని చూడటానికి, బ్రహ్మాండం చూడటానికి, విహారానికి వచ్చినటువంటి మల్టీ డైమెన్షన్ నుంచి, మల్టీ యూనివర్సల్ నుండి, బేహద్దు డైమెన్షన్ నుండి వచ్చిన వాళ్ళందరికీ కూడా పరం మహాశాంతి. మీరందరూ ఆల్మైటీ అథారిటీతోటి కనెక్షన్, మీ రచయితతోటి కనెక్షన్ పెట్టుకొని మీరు మీ యొక్క ఒరిజినల్ పవర్ పొంది మీ యొక్క స్వస్థానానికి చేరుకోవాలి. ఎవరైతే మల్టీ యూనివర్స్ నుండి, అనేక అనేక మల్టీవర్స్ నుండి కూడా వచ్చిన ఆత్మలు ఉన్నారు, వారికి కూడా బేహద్దుకే బేహద్ పరం ప్రకాశంతో నిండిన భర్పూర్గా ఉండాలి అని పరం మహాశాంతి చెప్తూ ఉన్నాను. వాయుమండలంలో ఎవరైతే ఆత్మలు ఉన్నారో, భలే ఆకారి కానీ, నిరాకారి కానీ, సాకారి కానీ, అందరికీ కూడా బేహద్దుకే బేహద్ కళల పవరు నిండి ఉన్నటువంటి ఆత్మలకు పరం శాంతి. చిన్నవాళ్ళ దగ్గర నుంచి పెద్దవాళ్ళ వాళ్ళ వరకు కూడా బేహద్ పరం ప్రకాశం నిండిపోవాలి. బేహద్దుకే బేహద్ పరం శాంతి అని అందరికీ ఇస్తూ ఉన్నాను. అందరికీ పరం బేహద్దుకి లెక్కలేనంత బ్రహ్మాండాలలో ఉన్న ఆత్మలకి బేహద్దుకే బేహద్దు పరం పరం లైట్ తోటి నిండిపోవాలి, పరం ప్రకాశమయం అయిపోవాలి. బేహద్దు మహాసాగరం లోపల ఉన్న ఆత్మలందరికీ, హద్దులోని ఆత్మలు కానీ, బేహద్దు ఆత్మలు కానీ, ఎక్కడైతే హద్దు ప్రపంచం ఉందో అందరికీ కూడా బేహద్దు సముద్రంలో, జ్ఞానం సముద్రంలో మునిగిన అప్పుడే పరివర్తన అనేది అవుతుంది. బేహద్దు ఇంటిలోకి వెళ్ళాలి. ఈ శరీరం పంచతత్వాలు నుండి పరివర్తన అయ్యి పరమ లైట్ స్వరూపంలోకి, ఆ బేహద్దు మహాసాగరం పవర్ యొక్క మహాసముద్రంలోకి, బేహద్దు దాదాజీ ఆల్మైటీ అథారిటీ యొక్క శక్తి ఎక్కడైతే ఉన్నదో అక్కడికి వెళ్ళి మనం ఇమిడిపోవాలి. ఈ యొక్క పవరు పిల్లలందరి లోపల, ఆత్మ లోపలికి రావాలి. ఏ ఆత్మలైతే బేహద్దు కళల పరంధామంలో తమ మూల స్వరూపంలో, మూల స్థానంలో ఎవరైతే ఉన్నారో, చేరుకోవాలి అనే లక్ష్యం ఉందో, నిశ్చయబుద్ధి విజయంతి. ఇక కొద్ది సమయంలోనే పరివర్తన అయ్యేదే ఉంది. బేహదాత్మలు పరం ప్రకాశమును తమ యొక్క ఆత్మ లోపలికి నింపుకుంటూ ఉన్నారు. పరం ప్రకాశం నిండటంతో సూక్ష్మ శరీరము పరం ప్రకాశమయంగా అయిపోతుంది. మన యొక్క శరీరం ఏదైతే పంచతత్వాల్లో ఉన్నదో అదంతా పరం ప్రకాశంలోకి పరివర్తన అయిపోతుంది. ఈరోజు నేను ఏదైతే యోగం యొక్క యోగంలో చేయాల్సిన సంకల్పం గురించి మీకు చెప్పాను, ఆ విధంగా మీరు చేస్తూ ఉండండి. ఎవరైతే నన్ను ఇంతవరకు కలుసుకోలేదో, ఒకవేళ కలుసుకోగలమో, అది బాపూజీ ఇష్టము. ఏ ఆత్మలైతే సాకారంగా నన్ను చూడలేదో ఆ ఆత్మలందరికీ కూడా బేహద్దుకే బేహద్దు పరం ప్రకాశంతో నిండుగా, బేహద్దు పరం శాంతిగా ఉండిపోవాలి, పరం ప్రకాశంలో నిండిపోవాలి, పరం ప్రకాశంతో వెళ్ళిపోవాలి. అచ్చా, బేహద్దుకే బేహద్దు పరం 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 మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. నమస్తే.